าดนาดอนนี่นัทเอางายางาสันนักคุณีก็จะได้กรีทั้งตัวอย่างคนเสพจีนี่ที่บุรีลาวิจโจเสียธรรมบิวหาตาดนามามะกะอภัยอิปโคมิยุดูปโกสัญญาปริยปฏิบัติธรรมบิวหาตินดันจาวธรรมบิมานโนจิอตุเวเสียงเจมปะจุลอัติยันเดชะธรรมทานะอทุติยาเวเวขจะอัตโตอภิธรรมเนี่ยวิปัตตนาตยาเดตนารยันนิจันธรรมะตะเบงขันธ์นาโกมสัตเตมีสิบองค์นอทะเคนชินัมญะพะยาอิมหากรุณาคงโกอายุปิกาติจุภะโสอัตโตวนนาปะนามะอาทิตะกาถาโหยุสุปูโซจายะโยกะปะโกติหิปิยัปปะเมยังกาลังกรณโตติทุกขรานิขิรังกะโดโลกะหิตายานาโทนะโมมหากรุณิกัตตะตะโยนาโทวินิยะมยาสะตัตวะอิฉันทาสีปะโลละดองดะกงบองคาทะภิญนาถามีญาจินสินโดมยะพยาธิกัปปะโกติหิปิกริกะวาอะยิด้วยเตชะโดภิญโดเลอัปปะมิยะยิด้วยไตตาพอพยาจิงหามะสวนไหนมาโดกาลังนิอะติญฉิไตนิกะวาสีจาโดกาลัพพะโลโลกาหิตายะตัตตะโลกาอิอโจสีบะอโลงาอดิตกะระณีอุสาเตฉิละอิงกามิตรจีมาตมิตานินตถาสนีสุญญีญีหุเจติฐะเวงาตะอสุอลงขะเยนโตมุโรโกกรณโตพะยาภิยันอิตันจุกุอัฏฐุโตมุยาติภิภิขีรันละชิมเยลงอัตตสงนิยะนะลงไสวังกุโรอิปิมันญินโตกะโดบวะดานังจิงพันยาสวายောက်တော်မူกะยะอะชาลิภิมหากรุณีกะตะตัตตวะญาเยวะตาเกตุตะนาฉิคินมหากรุณาศีဖြစ်တော်မူโตตัตตนาตัตตวินิยามญาสวาตัตตวะอิฉันทาสีปาโลละดองดะกงบองคาทะภิญนาถามีญาทุศีลโดมยะพะยาอานะโมโยติเปียงเปียงมังโกลโยยกะโรโยจุสิกโขจินติอัตถุบะเวตุสิ้นสิ้นมะตุยผิดบาสีตะดิอภิธรรมเนี่ยวิปัตตนาธรรมสุระสกะลุงโกอภิสุระชื่อกวิเตตนาปุแท้ပြီးတော့သုံးနှုံးထားတဲ့ဘုရားမြတ်စွာဟောကြားတော်မူခဲ့တဲ့အလွန်အလွန်လေးနဲ့ပြီးတော့ခက်ခဲကြေဝန်းလာတဲ့တရားဒေသနာတော်ကိုရည်ညွှန်းတာအဘိရဲ့နေတိဗ္ဗေတွေကိုမြတ်စွာဖွင့်ဆိုထားတော်လဲဒီနေရာမှာအဘိဓမ္မာဆိုတာလေးနဲ့သောတရားနဲ့နဲ့သောတရားအပေါ်ယံတရားမျိုးမဟုတ်ဘဲနဲ့နဲ့နဲ့တဲ့တရားလောကလူတွေသိနေကြတဲ့တရားလောကလူတွေအထင်အမြင်ယူဆနေတဲ့နေ့စဉ်ဘဝမှာလူတွေပြောဆိုသုံးနှဲနေကြတဲ့သမုဒိသစ္စာလို့ဆိုတဲ့ပရမတ္ထပညတိတရားသမုဒိသစ္စာလို့ဆိုရဲပညတ်တိတရားဟာအပေါ်ယံကနေပြီးတော့လူတွေရဲ့အထင်အမြင်နဲ့ပြောနေကြတဲ့တရားမျိုးဖြစ်တယ်။အဘိဓမ္မာတရားဆိုတာထိုနေ့စဉ်30ပြောဆိုနေတဲ့တရားတဲ့အတွင်းအနှစ်ကြာပြီးတော့တမန်ပုဂ္ဂိုလ်တွေ
มันยังไงล่ะอ๋อไอ้ด้วยอันนี้กูพอทุกทารเตียมอยู่เด็กอภัยอันที่อาภิญติทารเตียดีมังกรมูชิดลูตะขาดยานจารอมังกรมูเลมชิวบ่อันด้วยเนี่ยตบาวะเสร็จสุราจารอมาอยู่ในหมู่นัวไม่ใช่หมู่แต่จะว่าอภิธรรมสุราลีนเนตเตยาปรูฟองดอเทรนลูกติลูบาดาปัญญาลีนเนตเตยาไอ้รู้ลีนเนตเตยาอันด้วยเนี่ยตาราสุราบาบยอร่ารู้สุลูริยะตานามาพิเตยูเตยาเนนันเตยาบอยังอาเป็นลูลูพี่นี่จะโดนเลยเว้ยด้วยนี่ตาระชีเมสโลชินอาลองหาดูรู้เว้ยยูเนนนั้นนั่นมีอะไรปองสัตว์เอริตบ่าวเดียร์รีกูเดซี่เชนลินจาร์เรดีดนารอกูบิดมาลูขอร์ทีบิดมากูเตียร์ระตียาระตายาระไปลูกจูจีสุริชีดเลยสวยทุชาเรญาญญันด้วยฤกุยาชินใส่เนี่ยบ่ตันเตยตะคเวมาเบรงก็มาไม่見แก่ได้เบรงแก่มาไม่ติแก่ได้อตวินอนิตาระใบ้ก็ติไหน見ไหนซ้อนရှိတယ်อติปัญญาမျိုးကိုยะだจังว่าอภิธรรมလေးลายได้ဆိုတာဟအတွင်းကြကြအနှစ်သာရပရမတ္ထကိုသိရှိရသည့်အတွက်ကြောင့်ထူးခြားတဲ့ဉာဏ်ဉာဏ်သွေးကိုရရှိနိုင်တယ်ဘုရားမြတ်စွာရဲ့အဘိဓမ္မာကျမ်းတွေကိုရှေးဥစွာဖွင့်ဆိုတဲ့အထတာလိနီလို့ဆိုတဲ့ဓမ္မသင်္ကေတိကျမ်းရဲ့အဖွင့်အထက်ကထာမှာဗာပြောထားတော့ဆိုရင်အဘိဓမ္မေသုပတိပန္နောပညာတံပဒံနေတာယအဘိဓမ္မာကိုစနစ်တကျသင်ယူလေ့လာမယ်အဘိဓမ္မာတိုင်းလိုက်နာကျင့်သုံးမယ်ဆိုရင်ဉာဏ်ဤဉာဏ်သွေးတွေထက်မြက်တဲ့အသိဉာဏ်တွေရရှိနိုင်တယ်လို့ဒီလိုပြောတာပညာသမရံလေးသာရဉာဏ်ဤဉာဏ်သွေးတွေနဲ့ပြည့်စုံလာပြီးတဲ့အခါကျတော့ဘယ်အဆင့်ထိအောင်ပေါက်ရောက်တုံးဆိုရင်စတတ္တောပဋိသင်္ဘိဒါပါပုဏ္ဏတိအစဉ်အမြင့်ဆုံးဖြစ်တဲ့ပဋိသင်္ဘိဒဉာဏ်ထီအောင်ပေါက်ရောက်နိုင်တယ်ပဋိသင်္ဘိဒဆိုတာ analytical knowledge တလုံးတည်းတစ်ခဲတည်းတစ်ခုတည်းလို့ဘယ်တော့မှမမြင်မဲနဲ့အရာခတ်သိမ်းဟာစုတည်နေတယ်ထိုစုတည်နေတဲ့အရာတွေကိုခွဲခြားစိတ်ဖြာပြီးတော့သိတဲ့အသိမျိုးတဲ့ပဋိသင်္ဘိဒခွဲခြားစိတ်ဖြာပြီးသိတယ်ခွဲခြားစိတ်ဖြာပြီးတော့သိနိုင်တယ်ဆိုတော့ဒီပဋိသင်္ဘိဒဉာဏ်မျိုးဆိုတာယဟန္တာပုဂ္ဂိုလ်တိုင်းတောင်ရရှိနိုင်တာမဟုတ်ဘူးတမန်ပုထုရှင်ပုဂ္ဂိုလ်တွေမပြောနဲ့အချို့ယဟန္တာပုဂ္ဂိုလ်တွေဟာပဋိသင်္ဘိဒဉာဏ်မျိုးကိုရတာမဟုတ်ဘူးထူးခြားတဲ့ဉာဏ်ဤဉာဏ်သွေးရှိပြီးပါရမီကုသိုလ်ဓုတွေစီးပူးခဲ့တဲ့ယဟန္တာပုဂ္ဂိုလ်မျိုးမှသာလျှင်ပဋိသင်္ဘိဒဉာဏ်ဆိုတာရတယ်ပဋိသင်္ဘိဒဉာဏ်ကလည်းပဲသိက္ခာပုဂ္ဂိုလ်တွေရနိုင်တဲ့ပဋိသင်္ဘိဒဉာဏ်မျိုးယဟန္တာပုဂ္ဂိုလ်တွေလို့ခေါ်တဲ့အသိက္ခပုဂ္ဂိုလ်တွေမှရနိုင်တဲ့ပဋိသင်္ဘိဒဉာဏ်မျိုးလို့အစဉ်တန်းခွဲပြားခြားနားမှုရှိသေးတယ်အဲ့ဒီပဋိသင်္ဘိဒဉာဏ်နှစ်မျိုးလုံးဟာတာမန်အမြင်နဲ့ထူးချွန်ပြီးတော့ခွဲခြားစိတ်ဖြာပြီးသိမြင်တတ်တဲ့အသိဉာဏ်မျိုးဖြစ်တော့အလွန်ထူးခြားတဲ့အသိဉာဏ်တစ်မျိုးဖြစ်တယ်အဲ့ဒီအသိဉာဏ်မျိုးကိုအဘိဓမ္မာသင်ခြင်းအားဖြင့်ရရှိနိုင်တယ်လို့ဒီလိုပြောတာဘာဖြစ်လို့လဲဆိုရင်အဘိဓမ္မာတရားဟာတစ်ခုတည်းကိုဘယ်တော့မှမကြည့်ဘူးပညာအနေနဲ့တစ်ခုလို့ပြောထားတာအဘိဓမ္မာကနေခွဲခြားစိတ်ဖြာပြီးတော့ကြည့်တယ်တစ်ခုလို့ထင်နေရတဲ့အရာဒီတစ်ခုမဟုတ်ဘူးအလုံးစုပြီးတော့တည်ရှိနေတဲ့အရာကိုလူတွေကအများဆုံးကတစ်ခုလို့ဒီလိုထင်နေကြတယ်เอ้ภิกขุมาကိုတင်လိုက်တဲ့အခါကျတော့တခုဆိုတာမဟုတ်ဘူးစုတည်နေတဲ့အရာသာလင်ဖြစ်တယ်စုအဝေးနဲ့တည်ရှိနေတဲ့အရာသာလင်ဖြစ်တယ်ဆိုတာ
ควชาสิพยานในเดอดีญายาลานในเดปถ้าจะบอกลูกอภิธรรมเต็นเดปุกุริฮาทุชาระญาญญาด้วยริโกยาลูกไม่พูดนิพพานยาบุด้วยวิปัตตนาเตยาชินเซนอัธุเตขามาปูปิรลเวกุมุชิบาเบลโรโซอภิธรรมเต็นไลลูกศีลอนุโบธญาณลูกขอเรละยอสวาติเรญาณอนุโบธญาณโซราproper knowledge ปฏิวิทญาณเนี่ยละย่อเดญาณမျိုးละย่อเดဆိုတာတကယ်သိတဲ့အတိဉာဏ်နဲ့အတိအတိုင်းပဲသိတဲ့ဉာဏ်မျိုးကိုအနုဘောဓဉာဏ်လို့ခေါ်တယ်ဒီကနေ့ခေတ်တော့အနုဘောဓဉာဏ်ကိုလွယ်လွယ်နဲ့အင်္ဂလိပ်လိုပြောတဲ့အခါမှာ book knowledge လို့ပြောကြတယ်စာအုပ်ထဲကရတဲ့အတိပေါ့สาวแท้ก็ย่าได้อติก็แลตะเกเล่ด้วยอติเนี่ยตู่ราမျိုးရှိတယ်မတူတာရှိတယ်ตะเกเล่ด้วยติတဲ့อติเนี่ยตู่ญีได้อติမျိုးหาดอนุโบราณญาณมั้ยเอริอนุโบราณญาณย่าပြီးတော့มาปฏิเวราญาณဆိုတာท้วนผ่องပြီးတော့ทูทวินติเนี่ยปฏิเวราญาณမျိုးย่าနိုင်တယ်ปฏิเวราญาณจ้ะတော့ penetration လို့ဒီတော့အင်္ဂလိပ်လို့ပြန်ပြီး direct knowledge လို့လည်းဆိုတယ်တိုက်ရိုက်သိတဲ့အသိပေါ့ကိုယ်တိုင်လက်တွေ့ကျင့်သုံးပြီးတဲ့အခါတိုက်ရိုက်သိတဲ့အသိနဲ့ဆာလာပေလာအယတွေးဆမှန်းဆပြီးတော့သိရတဲ့အသိဒီအသိနှမျိုးဟာမတူထူချာအဲ့ဒီအသိနှမျိုးစလုံးကိုအထောက်အကူပြုတယ်အဘိဓမ္မာအဘိဓမ္မာသင်ယူခြင်းဖြင့်ဝိပဿနာဉာဏ်ပွားများတဲ့အခါမှာရှေးဥစွာအနုဘောဓproper knowledge ကိုရတယ်ထို့နောက် direct knowledge လို့ခေါ်တဲ့ပฏิဝေဒဉာဏ်ကိုရတယ်အနုဘောဓဉာဏ်သည်ပฏิဝေဒဉာဏ်ကိုများစွာကျေစုပြုတယ်အထောက်အကူပြုတယ်ဒါကြောင့်မလို့ထက္ကရာဆရာကြီးတွေကအဘိဓမ္မာသင်တာဟာတဲ့ထူးခြားလေးနက်တဲ့ပညာမျိုးကိုရရှိစေနိုင်တယ်လို့ပြောတယ်အဘိဓမ္မာဟာဝိပဿနာနဲ့ဆက်ပြီးတော့နေတယ်နိုင်ငံခြားတပ်ပြည်တွေမှာအဘိဓမ္မာသွားပြီးတော့သင်တန်းပို့ချတယ်ဂျာမနီတို့နယ်သာလန်တို့ဩစတြေးလျတို့စင်ကာပူမလေးရှားအခြားနိုင်ငံတွေတဲ့ဗမေကုမေးလေလို့ဆိုတော့တချို့ကမေးတာအဘိဓမ္မာမတက်ဖဲနဲ့ကမ္မထာအထုတ်လို့ရလားမေးတယ်မေးကုန်မျိုးမေးတယ်ဒီမေကုန်မျိုးကိုသူတို့မေးရရှိအဘိဓမ္မာမတက်ဖဲဆိုတော့ကျမ်းစာကိုမသင်ဘဲနဲ့တရားထုတ်လို့တော့ရတော့ရတယ်သို့သောဝိပဿနာတရားအထုတ်ပြီဆိုတဲ့ကရုပ်အကြောင်းနံအကြောင်းသင်ကိုသင်ရမသင်လို့မရအဲ့ဒီရုပ်အကြောင်းနံအကြောင်းခွဲခြားစိတ်ဖြာပြီးသိတာကိုကအဘိဓမ္မာပဲအဲ့တော့တစ်ဖက်အားဖြင့်ပြောမယ်ဆိုလို့ရှိရင်အဘိဓမ္မာကျမ်းဂန်ကြီးတွေမတက်ပေမဲ့လို့အဘိဓမ္မာကျမ်းဂန်ကြီးတွေရဲ့အနှစ်ချုပ်ကိုတော့သိရမယ်တဲ့ရုပ်တရားနံတရားဝိပဿနာရဲ့အာယုန်ဒီရုပ်နဲ့နံအစစ်မှန်ဖြစ်တဲ့မိမိတဏ္ဍာသူတော်ဘာတဏ္ဍာမှာဖြစ်တဲ့ရုပ်နဲ့နံတွေကိုရှုမှတ်ထားဖြစ်သောကြောင့်ဝိပဿနာဉာဏ်ရဲ့အရှုခံတရားကိုသိဖို့အမတန်မှလိုတယ်သူတို့ကိုပြန်မေးတယ်ကားအကြောင်းမသိပဲနဲ့ကားမောင်းလို့ရလားမေးမယ်ဆိုလို့ရှိရင်ကားအကြောင်းမသိပဲနဲ့ဆိုတာဆိုပါစို့ကားအင်ဂျင်ရဲ့အကြောင်းလည်းမသိဘူးပေါ့သို့တော့ကားမောင်းတဲ့လူတယောက်သည်ဘာသိရမလို့ဆို How to drive ဘယ်လိုမောင်းရမလဲဆိုတာသိရဟုတ်တော့ How to drive တော့သိရဒီတစ်ခုသိရင်ကားနဲ့သွားလို့မရဘူးလားရတယ်ကားအကြောင်းမသိပေမဲ့လို့ how to drive ကားကိုဘယ်လိုမောင်းရတယ်ဆိုတဲ့အသိဉာဏ်လေးရှိပြီဆိုလို့ရှိရင်ကားမောင်းလို့ရပြီကားမောင်းလို့ရပြီသူသိချင်မှသိပဲဘက်ထရီရဲ့စွမ်းဆောင်ချက်ကဘာလဲအင်ဂျင်ရဲ့စွမ်းဆောင်ချက်ကဘာလဲဟုတ်လားပက်ထရိုရဲ့ဓာတ်ဆီရဲ့စွမ်းဆောင်ချက်ကဘာလဲဘေးရဲ့စွမ်းဆောင်ချက်ကဘာလဲဆိုပြီးတော့အသေးစိတ်ကားပစ္စည်းတွေရဲ့အကြောင်း
ม่ตีไปเมลู how to drive เปลือมองยาเมลูตีมองนุยาทั่วดูเววิปัตนาอัตโลจิ how to practice ตัวตียามาบ่เปลืออัตโวามเลสระตียามาบ่ภาโกอายุบิวามาสระอุตียามาบ่เอระจามโลอภิธรรมฮะจังสาจีอันนี้เด็กคนนี้เนี่ยมาเต็มเนี่ยวิปัตนาเดียอัตโตเดปุกขุฮาเลเวยกเจ้าหน้าเจ้าตีได้ how to drive ไปอภิธรรมก็ตีได้ลูกไปเปล่าไหมพอไปเรื่องส่วนอภิธรรมเดียมาที่กาถาบีฮอร์ยกเจ้าหน้าเจ้าแม่เลยปรมัตถ์เดียวข้าจะเสียบีฮอร์อันนี้ส่วนอภิธรรม knowledge ลูกขอเลยชาวเดียนนั่นเดียก็ไปเช่านามุวิปัตตนาญาณเนี่ยชื่อยามะมายามะยุทธยาฤจองนันทยาฤจองถ้าเราก็รู้ตียามะพอยุทธเยตภาวะรู้ตียามะนันเยตภาวะตียามะโทยุทธนั้นนี่สุบ้องပြီးတော့ဘယ်လိုအလုံးလုံးပြီးတော့ဘယ်လိုဆက်သွဲနေတယ်ဆိုတဲ့သဘောတဘာဝတွေကိုသိတာအဲ့ဒါလို့သိတာဟာ how to drive သိတာနဲ့အတူတူပဲပေါ့ဒါကြောင့်မို့လို့တပိုင်းကပြောမယ်ဆိုလို့ရှင်အဘိဓမ္မာကျမ်းစာကြီးတွေမတင်မဲနဲ့วิปัตตนาเตยอัธรุโลยาล่ะส่วนจังสาอณีเนี่ยไม่เต็มแม้อัธรุโลยาได้ตลอดอภิธรรมมาลาได้ยุทธยานันตยาก็ตีได้เลยมั้ยทุยุทธยานันตยามาไม่กล้วยผู้ဆိုလို့ရှိวิปัตตนาญาณရဲ့အခြေခံဖြစ်တဲ့နာမရူပပြိစေရညာ analytical knowledge of mind and matter ဒါကယုတ်ဒါကနံလို့ခွဲခြားစိတ်ဖြာပြီးတော့သိတဲ့အသိညာအဲ့ဒီနာမရူပပြိစေရဉာဏ်မရှိဘဲနဲ့ဥရိယဗျာဉာဏ်တို့တမတနာဉာဏ်တို့ဥရိယဗျာဉာဏ်တို့ဆိုတာမဖြစ်နိုင်မဖြစ်နိုင်အဲ့တော့အဘိဓမ္မာဆိုတာတခြားလားလို့မေးလို့ရှင်အဘိဓမ္မာဆိုတာနာမရူပပြိစေတာပဲရုပ်တည်နံတွေကိုခွဲခြားစိတ်ဖြာပြတာအဘိဓမ္မာပဲအဘိဓမ္မာသင်တယ်ဆိုတာရုပ်နဲ့နံနဲ့ကွဲပြားသွားအောင်ရုပ်တဘာဝနံသမားတဘာတွေကိုအသေးစိတ်လိလတင်ယူတာဒါအဘိဓမ္မာပဲအဲ့ဒီအတိညာဉ်လေးမှမရှိဘဲနဲ့ဝိပဿနာတရားအထုတ်မယ်ဆိုလို့ရှင်ဘာတွေဖြစ်လာနိုင်တော့ဆိုလို့ရှင်ပညာကိုပရမတ်ထင်ရင်ထင်နေမယ်တရားဓုတရားမြတ်မဟုတ်ဖဲနဲ့တရားဓုတရားမြတ်ထင်နေတာဖြစ်လိမ့်မယ်ဘုန်းကြီးတို့သီရိလင်္ကာနေတော့ကအမျိုးသမီးတရားမေကွန်တခုလာမေးဘူးတယ်သူကမ္မထမ်းထိုင်နေတဲ့ကမ္မထမ်းထိုင်နေအခါမှာ7 minutes 15 minutes လောက်ရောက်တဲ့အခါကျတော့ရှုမှတ်စရာအာရုံတွေရောရှုတဲ့စိတ်ရောအကုန်လုံးပျောက်ပြီးတော့သွားတယ်တဲ့အဲ့ဒါဟာနာမရူပနိရောဓလို့ခေါ်တာနိဗ္ဗာန်ဆိုင်တယ်လို့နိဗ္ဗာန်ဆိုင်တယ်လို့ပြောနိုင်သလားလို့ဆိုမပြောနိုင်ပါဘူးအဲ့ဒါအိပ်ပျော်သွားတာပဲဖြစ်မှာပေါ့လို့နိဗ္ဗာန်ဆိုင်တဲ့သိတယ်ဆိုတာကအသိဉာဏ်ကရှင်းရှင်းလေးနဲ့သိနေရမှာလေ तू ကအသိတောင်မရှိတော့ဘူးဆိုတော့သူ့ကိုသူတော့ဘလို့ထင်တော့ဆိုနာမရူပနိရောဓနာနဲ့ယုတ်နဲ့ချုပ်သွားပြီလို့ဒီလိုထင်တာဟုတ်တာပေါ့အဲ့နေပါမသိတော့ဘူးအဲ့မှာခုခေတ်တချို့တွေကလေအလေးချင်းရှိတယ်ကမ္မထမ်းကြာကြာထိုင်တဲ့လူတွေကထိုင်ရင်အိတ်တက်တဲ့အလေးချင်းရှိတယ်။ကားခྱི་သွားပြီးတော့ကားနဲ့မောင်းတဲ့ပုံကိုယ်တွေကလည်းပဲငိုက်ပြီးတော့ကားမောင်းတတ်တဲ့အိတ်ပြီးတော့ကားမောင်းတဲ့အလေးချင်းရှိတယ်။တချို့ငိုက်နေအိတ်ရင်းမောင်းသွားတာတွေရှိတယ်။ခုခေတ်စကားနဲ့ပြောမယ်ဆိုမတိစိတ်တို့တိစိတ်တို့နဲ့ပေါ့လေ။သူကသူလမ်းကြောတော့တဲ့နေတယ်ဒါပဲလူကအိတ်မလင်ဘူးပေါ့။အဲ့ဒီလိုဟာမျိုးဝိပဿနာရှုပြီးတော့မလင်တဲ့စိတ်နဲ့ဝိပဿနာရှုနေမယ်ဆိုလို့ရှိရင်အတိညာဉ်တူဘယ်လိုလုပ်ရရနိုင်အတိညာဉ်ဆိုတာကြည်လင်တဲ့ကြည်လင်လာမယ်ရှင်းတဲ့ရှင်းလာပို့ပို့ပြီးတော့မြင်လာတာမျိုးဖြစ်ရမယ်တောက်ပြောင်လာရမယ်အေးဒါကြောင့်မလို့အဘိဓမ္မာကိုလေ့လာခြင်းဖြစ်วิปัตตนาအတွက်မြောင်များစွာထောက်ဖို့ဖြစ်တယ်ဆိုတာကိုတော့မှတ်ရမှာပေါ့วิปัตตนาအဘိဓမ္မာကိုသင်ယူလေ့လာခြင်းသည်วิปัตตนาကိုများစွာအကျိုးပြုတယ်ဘယ်ပုံဘယ်နည်းဆက်သွဲနေတာတော့ဆိုရင်
วิรมามาเต็นจ้าเต็นพิจารณาเรื่องอารมณ์เรื่องวิปัสสนาญาณเยอายุเนี่ยอารมณิกาเตียรีดับเชเดวิปัตนาชูอเมเตียมยูริมยาสวาเช่นเล่นพอบยาทาราเชเดถ้าจะวิปัตนาวิมยาสวาท้าวกุบยูเรอวิรมาเยอธิกาญาณบารมีนามารูปาปริเสรานะอันนั้นที่เกี่ยนเอาเลยจะไม่เนี่ยเมตานามารูปาปริเสรานะที่ยันจะคูเรนเนี่ยวิปัตนาชีกันยาวลาสมัยยาเดวนอกจากคู่กับบาโรสิทุกนับนายุติจังที่ฮะกุลติยาวนายุติจังที่ฮะกุลติราวพิเศษปริกาญาณุขอร์เอริญญ์นามยุติวิปัตนาเยฟาวเดชเมวิปัตนาเยฟาวเดชเงบดูชาเปเลสิอภิธรรมชาเปอภิธรรมดีวิปัตนาเยฟาวเดชสิเปตุดามายันยันสุเรตินจาบีโรลิลาบีโรจัตถาเรที่ตุดามายันยันเลวเชคันบีโรภาวนามายันยันสังอันเนยันไลเมสโลชินวิปัตนาดีเวลกูกูเนแท้แท้เมียเมียพิลาบีนาวสมาติงคาราดิอารีตบาวาโกเทนเทนชาชาจิตีบีกิเลดาอาดวาริกงคันโลเมผูลีวาเซนเซนเตตวาทีนี้ยามอะไรไปสามีลูกเจ้าอาองค์ไหมยามอาบีมาราดีด้วยไม่ยาวเดือนเนี่ยดูเลยโฮมาเลเซียตัวเราเงาอินเทอร์เน็ตมาพูนีเดบะยามอาบีมาเดียลาอัตโตเดพูนีเดบะนี่บิดาอินเทอร์เน็ตมาสมาร์ทโฟนเต็นท์ฮาร์แต่ที่อันนั้นบริษัทที่ตีเด่นเนี่ยลูกเทนลูกพ่อยี่เนี่ยพ่อเด็กชาบิอินเดียเนี่ยมาดูว่าบาดเจ็บทารุณสุ่ยตัวแต่บางแต่กระทำแบบเชฟเนี่ยน่ากันทำเชื่อดูยากเลยวิปัตนาญาณยินตั้งตัวลูกเชนตัวแต่บางดอมเชื่อเสียมาลูกแต่กระทำน่ากันคงจบวิโรจน์ตัวบียันน่าดอมคงจบเชื่อดูยากเลยลูกยูซ่าตัวดับบาลีเราเรียกว่าอกูกาพิจารณาตัวพิจารณาบาลีเรียกว่าอกูกาสระเองก็เรียกว่าโอกาตตุโอกาตตุสระส่วนเองก็โอกาสระแต่กาจีก็ตัวเองธรรมะอจิชิงอุปยาระขามาตัวหาโอรังบากียะตัยโอเซนุสระตัยโอเซงาบะขามาบุญเนปัตติพิจเดตัยโอเซงามิโอตุมาเปบีบาบีลุพยระตัวนักันลุพยระเอริสก้าโกยูบีดิลูจีฮาตัวเดิมมาเผชิญเผยแต่กระทำมาเผชิญเผยนักการทำเผชิญเดือดตัวยูซาพยายามมาพยายามทำเผชิญอารมณ์โฮฟูยศว่าพยายามมาอนาบานากรรมฐานโกอาทอยเนี่ยปัทมาเผชิญตัวเดิมปฏิเมนตัวเดิมปฏิภูเผชิญปีวีสุเรฆาจรตัวเดิมปฏิเมตัวเดิมปฏิภูว่าท้าวีโรวิปัตนาโกเส้นทางยังไรเดียขามาแต่การงามีเมตการงามีภูเผชิญท้าบีวิปัตนาโกเฉยมีนบีเรฆามานาการมีเมตนาการมีภูเผชิญปีเรฆามาวิปัตนาโกท้าบีโรเฉยมีนไรมารัดเมรัดภูเผชิญแต่เฉยเนี่ยแต่การตัวรำเข้าภูโซโลรักพุทธเจ้าบอกว่าวิปัตนาเนี่ยตอนแรกว่าบอกว่าวิปัตนาญาณเจนดูไหนบ้างมั้งล่ะดูไหนบุตอนแรกว่าบอกว่าวิปัตนาญาณเนี่ยแต่การะกันบอกว่าวิปัตนาญาณอยู่ดูไหนบ้างมั้งล่ะไม่ดูไหนบุอติญญาสวดคุณเนี่ยคุกว่าตัวละกว่าช้าตัวสวัสดิ์ลุริกาเทียนยาเลยตามมาได้ที่สุดตู้เลยตามมาได้ที่สุดแล้วงานเลยตามมาได้ที่สุดแต่เมื่อตามมาได้ที่อ่ะดีกรีเรเลเวอร์ไม่ดูบุลูไรมาพิเศษธรรมะอจีดุยเรียมาดูถ้าจะบอกอินทรีย์ยินเจตเดไม่ยินเจตฟูสุระเราเปลี่ยนแต่ถ้าสาระอินทรีย์ยินเจตวิโรธมีลาเรขาสิที่พยายามมาเปลี่ยนเนี่ยลูมาเปลี่ยนเราเตียดีดองที่เป็นกับอดีลีริจิเตียดีลีริจิอดีไรนี่ขาเรไม่ราหกันเส้นเส้นตัวร้านเนาะเส้นเส้นตัวร้านเตียเทเนไม่ลงยาบุเออเอรุลูถ้าก็อินเทอร์พรีเทชันปรบลันเราขอเลยเดี๋ยวอยู่ซะภาษาพยัญชนะมาอยู่ชั่วชั่วมูริปอง
ตาตนามาดามยูริเนี่ยเช่นละไงเนี่ยน่าจะรู้เช่นยาสอบยาตะเคียนกุรมยังกะแม้ผู้นิพพานสระพักคงตัวคงวิมยาวนายมูเด้น่าอายตะเคียนเจนีกินีว่าอินยาปฏิวิโดซาซาเจนรัดฟูทุเรนตีเดสว่ามันเช่นนายมูอันนุบบะปฏิบระอันนุบบะติขาอันนุบบะปฏิบระเส้นใดเช่นอะไรเส้นใดเลจิมีรอยู่อะไรตลบยอดเอเดลูจิมตัวมาเส้นหาดฟีบีมีนละถ้าเราโลกมาเลทินชาบาร์เลยกลีริเจ้าหนีบีรอปัญญาเตนาเวจีอมบ่ตุเลเวเนตุตัวราเวมอลามูลาระเส้นมามูลาระเส้นกูยินเดียร์เลยบีรอเลระเส้นเดียร์เลยบีรออัชดานเส้นเดียร์เลยนาบีรอเด็กเกิดเส้นตัวเลยตัวมาละมาดูเอริไดเวจินเซนตะคู่อ่ะไปร้องมาอสาคงจอตัวลมยาวูเดตัวเนี่ยตัวตัวโตโตท่านยัดเด็บปกุฎิจารอแต่ท้ายเนี่ยเนี่ยตัวตาปฏิเมตตัวตาปฏิโพตการามิเมตการามิโพวิธีสิกลีเราเดินช้าบีรอ mental process เดสเซตเฮปชิตตัวเราไม่อุปชันเอร์ลูเดสเซตเฮปชิตตัวเราไม่อุปชันไหนเลยคงจอวีรอตัวเราไม่อุปชันไหนมูเอ๊ะเดจังโมลูอภิธรรมาลีลาเต็งอยู่ท่าเวสโลเชียนมิมิโรตานามาทูชาร์เรอติญญาณคู่ยานายเนเอริทูชาร์เรอติญญาณคู่กานามารูปะปริเสระญาอนาลติเก knowledge of mind เมตาโยเนนังโกขวัญชาสิบชาปีรอตีเรอติเอริอติกะตะตันตะยาลงมาณีเรอมาตะคู่ตอหลานเป็ดไหนตะตันตะลาลงมาณีเรคุติเสร็จมาณีลงมั้ยဆိုတော့အမှားကဘာလို့ဆိုငါသူတပါယောက်ျားမိန်းမလို့ထင်းနေတယ်အထင်ကြီးပြောက်မသွားဘူးလားယုံနဲ့နန်းနှမျိုးတည်းသာရှိတယ်လို့သိလိုက်ထားတဲ့ဟုတ်လားဒါကအမျိုးသားပဲဒါကအမျိုးသမီးပဲဒါကငါပဲဒါပဲသူပဲဆိုတော့တတ္တတင်ညာတွေပြောက်သွားနိုင်တယ်တဲ့မှားရင်းနေတဲ့အယူဆတရားကိုပျောက်သွားစေနိုင်လို့ထိုအယူဆတရားကိုရှင်းပြလိုက်လို့ဒီအမြင်ကထိုယူဆတရားကိုရှင်းပြလိုက်လို့ဒါကိုဒိဋ္ဌိဝိတ္တတိလို့ခေါ်တယ်ဒိဋ္ဌိဝိတ္တတိနာမရူပပရိစေရဉာဏ်ရလိုက်လို့ရှင်ဒိဋ္ဌိဝိတ္တတိဒိဋ္ဌိဆိုတာဘာကတော့မှန်ကန်တဲ့အမြင်ယုံနဲ့နံနဲ့လွဲပြီးတော့ဘာမှမရှိဘူးဆိုတဲ့မြင်တဲ့အမြင်ဒီဒိဋ္ဌိဒီနေရာမှာအဲ့ဒီဒိဋ္ဌိဒီတသံတရားလုံးမှားလာတဲ့အထင်အမြင်မှားနေတာကြီးတစ်ခုလုံးကိုရှင်းပြလိုက်လို့ဝိတ္တတိလို့ဒီလိုပြောတာเนาะသို့တော့ဒါကအထက်ကရာဒီကာရီဆိုတဲ့အတိုင်းပြောတာအင်္ဂလိပ်လိုလွယ်လွယ်ကူကူပြန်တဲ့ပုံစံတွေကတော့ purification of view လို့ဒီလိုပဲပြန်တယ်အထက်ကရာဒီဖွင့်တာကအဲ့ဒီအဓိပ္ပာယ်နဲ့မဖွင့်ဘူးဒိဋ္ဌိဆိုတာနာမရူပပရိစ္ဆေရဉာဏ်ကိုပြောတာထို့နာမရူပပရိစ္ဆေရဉာဏ်သည်วิตุฏฐิมาย้วยနေတဲ့အထင်အမြင်တစ်ခုကိုရှင်းပြလိုက်နိုင်တယ်တဲ့ကြည့်လေအဝတ်အစားတွေညစ်နေတယ်ဆိုလို့ရှိရင်ဆက်ပြာနဲ့ရေနဲ့ဆေးကြောပြလိုက်ပြောင်းမသွားဘူးလားအေးဆက်ပြာနဲ့ရေဒီအညစ်အကြေးကိုရှင်းပြလိုက်တာပဲလျှော်ပြလိုက်တာပဲအဲ့ဒါမျိုးလိုပဲနာမရူပပရိစ္ဆေရဉာဏ်ရလာတာနဲ့တပြိုင်နဲ့ထိုပုဂ္ဂိုလ်ရဲ့တန်တရာတခွင်ကမှားလာတဲ့အထင်အမြင်ကြီးတစ်ခုလုံးဟာပျောက်သွားတယ်ပျောက်သွားသလားဒီအတွက်ကြောင့်တွေ့စရာတာတွေ့တာစရာလောဘဆိုတာမဖြစ်တော့ဘူးမုန်တီးစရာပုဂ္ဂိုလ်ဆိုတာလည်းမရှိတော့ဘူးဟောဒီအမြင်နဲ့ကြည့်မယ်ဆိုရင်တွေ့တာစရာလည်းမရှိဘူးမုန်တီးစရာလည်းမရှိဘူးယုံနံတက်တက်မြတာဖြစ်တယ်တတ္တဝါဆိုတာမရှိဘူးလို့ဒီအမြင်ကိုရင့်တန်စေနိုင်တာကဘာလို့လဲဆိုရင်အဘိဓမ္မာပဲအဘိဓမ္မာလေးလာသင်ယူခြင်းဖြင့်ဒီအမြင်ကိုရှင်းတန်စေနိုင်တယ်။နောက်တစ်ခုဖြစ်နိုင်တဲ့အမြင်ကဘာလို့ဆိုလို့ရှိရင်ပစ္ဆယပရိကဟ။ယုံနဲ့နံသိယုံနဲ့မကဘူးထိုယုံနံဟာသူ့ဟာသူပေါ်လာတာမဟုတ်ဘူးဆံရအကြောင်းတွေအကြောင်းတွေကြောင့်ပေါ်လာတာလို့အကြောင်းတရားပါထည့်ပြီးတော့ပိုင်ပိုင်နိုင်နိုင်သိတာကိုပရိကဟဆိုတာပိုင်ပိုင်နိုင်နိုင်သိတာပစ္စယဆိုတာအကြောင်းတရားအကြောင်းတရားကိုပဲပိုင်ပိုင်နိုင်နိုင်သိလိုက်တယ်လို့ဆိုလို့
ปัตมาเราพิจารณาเรื่องคู่เวทีเลยจังหวะมันตีเดียวน้าวจาเราเอริจังเดียกูบาตีละเอราจังเดียกูมันตีบุษย์พับเสียได้คู่กบาจีมาพาดาเดียรีกวยพยานีละจังหวะงูมันตีลูกกวยพยานีละจังเดียชาเรขามาประตูนิมูจังพาดาเดียรีกวยพยานีละจีลีจังเดียบลูชาโรกบ้าจี้อะบ้าจังเช่นละลูเรียบ้าจังเช่นละเปียยาวละอ๋อเส้นสาจามันเลยกบ้าจี้อะบ้าจังเช่นละเลยลูเรียเปียยาวละนั่นเลยชาติดวาริโอเปียยาวละไอ้จังเดียชาเร่ข้าจารอถ้าเกิดเส้นมันจังเดียดีติดปีโรเน้นเนลุเลล่ามันมีโรมันมีไหนมันมีไหนเนาะบ้าตัวตุยโรสุยถ้าว่าเราเปียยี่พันเซนโลโลสุเลยจังเดียเปียวโรละแต่ล้วนๆเนี่ยเจ้าชาไรได้แต่แกเข้าแล้วเราสมเข้ากูใช่ยาเจ้าเดียริชิตโลกาจิมากบ้าจิมาเลยเว้ยใช่ยาเจ้าเดียริชิตเลยตัดด้านโลกาจิมาเลยใช่ยาเจ้าเดียริชิตเลยโอกาสด้านโลกาจิมาเลยเว้ยใช่ยาเจ้าเดียริชิตเลยตู้ใช่ยาเจ้าเดียริจอมพิณีเลยเอริมันกันเนี่ย true cause กูชาบีรอมไม่ด้วยดีด้วยจ้าวอ๋อถ้าว่าเราพยายามพันเซนลูกกบ้าจีพี่ลายอะไรลูดารีพี่ลายอะไรสุดเลยอายุมาอยู่เนี่ยอายุสัตย์ยับปอละเอร่าก็วิธมาเหตุเดทีลูกคอร์มันมันมาการด้วยคอร์ละเรื่องเงินตะคุลมาหัวเพื่อนเนี่ยหัวเดทีเนี่ยมาไปเลยด่ามาพันเซนเนี่ยพันเซนเนี่ยลูกเทียนมาไปโอ้แต่แกพันเซนน่ะมาหัวเพื่อนเอร่ามาวิธมาเหตุเดทีลูกเอร่าก็เล็กขันดูสิเดลูเล็กมาขันเดลูเลยสิแต่ช่วยจารออะไรนั่นเป็นเส้นสายลูกจังเลยไม่ใช่ลูกจารอบาเบียร์ร้องสิ costless พาเจ้ามาไม่ใช่ตัวดูพิษทารุพิจารอาเหตุการณ์ใดที่ลูกคอยจังพิจารณ์เอร่าก็วิธมาเหตุใดที่ลูกคอยอาจารย์กูเล่มขามูอาเหตุการณ์ได้ที่ตัวดูพิเศษหนูพิเศษฮะพระเจ้ามาไม่ใช่กูหรอกที่เราอยู่สายปกติสุขก็พอละอ๋อที่อาจารย์เดียร์ชายเนี่ยมันกันเนี่ยอาจารย์กูชาไม่ด้วยไหนดีด้วยเจ้าป่าตาเดียร์ดีกว่าพิจารณาตัวเลยยศสาบยาก็อาจารย์เดียร์กูชาบยาเลยพันเนชาบยาประเดี๋ยวสัตว์มือพันเนชาบยาที่สามลีวันเนชาบยามันกันเนี่ยเจ้าเดียวกูมีสอบยากะเจ้าอาพี่พากูขอรู้ติสานีกันขอรู้ลูกไก่ตั้งแต่ลูกไก่ที่คุณลุงกูมีสอบยากะบาลุนนั่นไม่ไปเลยตรงทุกข้าลุนนั่นไม่ไปเลยด้านน้องทุกข้าสุดเลยที่เป็นกันเสียแล้วลูกย้อนมาหูฟูที่นี่ยามาดูสุดาสัสสุมงดีเสียกองบีข้าพามาไม่ใช่กูลูกย้อนเอรีที่เป็นเนี่ยย้อนละดูเยอะนะก็โคตรสิทธะมันมันกันดีด้วยยมมุ่งเสียก่อนเลยข้าก็เทนเนี่ยได้แต่คุ้มมาไม่หูหูลูกเยอะเทนท่าได้ได้แต่คุ้มมาไม่สิทธะแต่ยังไม่รู้ทุกข้ากูดีเนี่ยมาสัพพะเรนลูกมาพิจารณาอุตรมยามยาเราสัพพะเรนลูกพิจารณามันกันเนี่ยได้เวกูไม่ยอมหายมือไอ้เด็กชัวร์พิจารณาปรุบยานุสุ unsatisfactoryness จินนัสยามะกามุโลติลุบยานเนเนตโอดีเรโอสัพพารินลุบยานลูเรียด้วยขอบลุบเชกงโนสิเอชันนารารีเลกงทุกข์ข้าวารีเลทุกข์ทุกข์เวชีเรโซปูระวาราทุกข์จิวจีนีเรวารายีโลสุบีเปสเมเซนโลเทนมาเกาญาตาโซเมียนวารายีโลติโลเทนิจาจามะหูพูอะระเนาะโซเมียนวารายีพิจิยูซาลาจาแต่เกิดเราเนี่ยสอบยากะทุกข์โลภะที่สังเกตุเนี่ยได้ไปกะทุกข์เจนัสยามะกามุขะเทเนได้แต่คุมาไม่ใช่มาอยากจะโลเทเนไม่ใช่โยนเนนามะไม่ใช่นี่แหละไม่มาโลเทเนโยนเนนามะไม่ใช่นี่แหละตูโลเทเนเนไม่ใช่งาโลเทเนเนไม่ใช่แต่แกใช่นี่ล่ะโยนเนนามะไม่ใช่นี่ฮะที่อิลูชั่นกูผิดพอสิได้โลถ้ากูทุกข์ลูกเดี๋ยวตั้มมาถ้าเอร์ล็อกกี้จะคุ้มลงกูทุกข์ลูกพยายามนำไปปีถ้าเลย
นั่นไม่เป็นทางวิโรทุกทุกข์พระจอมพิราโรสุนทุกข์ตบุเรียสุวิโรตันนาโออธิกาทางวิโรห์ลูจินตัวตันนี่เดตันนาดีเดือดทุกข์พิจิตรเจ้าหน้าคือเวลุท่าเจ้าชาบยาล่ะเนาะตัดดอกกาตัดวารีพระจอมพิจิตรารุตันนาจอมพิจิตรารุตึงคาราดีพระจอมพิจิตรารุตันนาจอมพิจิตรารุเดชาชูรองอาเปียวลูจินทุเปียวเอร่าฮับปิเสียเปรียกหันยังประตูวัดเต็มไปวิรมาเต็มไปนี่ละเอากันละไอ้ที่สาลีบากูเจเชนไอ้ดอกบาปเจเนสุยประเทศสัตว์มุกปะที่ยาสับยาทัชสับยาทุกข์สุราเบียสาพระเจ้าหนอสาอาวิสาอามาไม่ดีละก็สาประเทศสัตว์มุกปะสุราอายาสการเนี่ยเปลี่ยวไล่ไปโซลูชันปริศนาตัวบักกูด้วยเรื่องรูปแบบเปลี่ยวอาวุธบอลเลยอายาสการเนี่ยเปลี่ยวบีเช่นเช่นรีดวิจิไลปริศนาตัวบักซะลูกเต็นดลามาลูกเต็นบูลามาตีบูยันลูกเดยันลูกดอกคู่พี่ลาเร่แกดอกคู่พี่ลาเร่ข้าจะรับพิจารณาเรื่องเสด็จลาเร่อะไรเจ้าข้าไปบอกแกลูกเต็นลามาลูกเต็นลามาตีบูซะเอาไว้จ้ะยันเลวเดชสุราติงคาราบะก้าวหน้าเลยเลวเดชมาก้าวหน้าเลยเลวเดชฮัลโหลยันเลวเดชสุราติงคาราบเช่นต่อพิจารณาเรื่องข้าจะเราก้าวหน้าเลวมีเงินเต็มยูสุราเลวมีเงินเต็มฟูพิจารณาเรื่องเดลาร์เนี่ยติงคาราบิเสียวิญญาณนามะเอร่าปอลาร์เราดูข้าเรื่องเสสไลลาร์เนี่ยตรีสิลีปอลาร์เนี่ยยูดินันนี่ปอลาร์เนี่ยยูดินันนี่ปอลาร์เนี่ยข้าบาปเช่นเดียวลุยขันอากูมาโอการีปอลาร์เนี่ยยาสีเองอ่านน้ำยาสีนั่นน่ะเลยอากูใส่สระพร้อมลาวละแกไอ้ริมยาสีเรน่าเรนนักข่าวนี่ยาละเรียกหาลูกาบาลูดูยาสีสีรบีเมกาเรจีร่าบ่เนี่ยบีเมกาอายุนี่เนี่ยสุดเอ็มลูกูละเอร่ากูพิจารณายาสีนั่นน่ะเลยอากูสุราเรกูตาลายรน่าลูกขอระพวสุราถามไปเลยเทรซิลีพอเร่เทรซิลีพอวิโรยูดินันเนจีทวาลาเร่จีทวาลาเร่เทมาบาลีบาลาเร่ส่วนมีสีรูนารูนักข่าวรูฮะนะลายารูกูรูสวารีบาลาเร่บาลาวิโรบาปเชลเลยพิมพ์บะพะเฮดะอายุนีเนสัตว์เอลาร์สัตว์เอลาร์เราตั้งหลายระนาบิเสียพัดดอลุกย่อละสัตว์เอลาร์เราบาปเชด้วยจงยานะบ่ไม่ยากุละมีสีกามีเนลาเรสุเรด้วยจงยาตัวเรมาลาบุสุเรด้วยจงยาตัวเรเปียวเสียก้าวเนสุเรด้วยจงยาเรเปียวเสียมาก้าวสุเรด้วยจงยาเรนาคตันลีจาเรก้าวเนสุเรด้วยจงยาเรมาก้าวสุเรด้วยจงยาเรนักข้าวงาอนันลีชิวไลเดลายากายาตาลีเลียมีเดขานากูกาทีด้วยไลเดสิเทกาจันซีเดบาริพีเดด้วยจงด้วยยาไอ้ที่ตัวเองนี่เรื่องว่าอังกฤษลูกเรา experience ลูกพี่เราวิรณะสุระ experience ไป feeling ลูกพี่อันนี้จะไปเมื่อไหร่ถ้าเกิดว่า experience ไปอายุเนี่ยพัฒนาไปตัวเองนี่เรื่องยากตัวก้าวเนี่ยมาก้าวมุสระปุ๊บก็มาดันเต็มไปทารุณสุดเต็มยาเราก็มาดันเต็มไปเลยปุ๊บก็เนี่ยวิโรสิสโอปีโรลูกไปทารุณสุดสีรนารุก็สิสโอลูกไปทารุณโอเอร่ากูไปปริศาตัวว่ามาสัญญาเจ้าหนี้พี่อะไรดูเรียดานามาเองอะไรพอละดีจะจับพี่เบี้ยนเนี่ยสัตว์เร่ตอนนั้นน่าพิเศษพัตโตสัตว์เร่ข้าด้วยจงยาเร่พัตตาพิเศษวิรณาโอ้ด้วยจงยาเราดีเรียนยาลาลุสมัยยาเดวุภาริลูดใจเดไม่ใจฟูพี่ลายมีสิ่งมีบีเรนเอามาดีด่าเรียนยาทำโมโหกูใจเดอายุกูใจเดน่าจะขาดด้วยเลยใจเดเอาไม่ใจได้เอาอย่างน้าวตะขาด้วยเลยไม่ใจฟูอัตตาและโทษดูไปกูใจได้อัตตาไม่ใจได้อัตตาน้ำโยกเวลาเลยพอใจไม่ใจลาวละใจเย็นล้อความไม่ใจเย็นโทษะที่รู้เช่นละตัวต่อไปริษัทบอกว่ามาโทษะอุเบกษาพิจารณาแท้มโหปัจจุบันแท้มโหรู้สิยิบุญยาอาภิญญ์ดูว่าไม่ใจฟูสิใจท่าทัศน์ท่าจะหมดมาใจผู้สูงเนี่ยยันในความหัวผู้ใจเท่าท่าสามเองโอเคล่ะแต่ยังไม่รู้
วิรณาปิเสียตนาวิรณาปิเสียดอดอมหูวิรณาปิเสียตนาไว้หอดหาปับยิ่งเลวรู้วิโตรีเป็นมาเช่นทาราชินเลยทุกขีทุกขังปัจเจียติทุกขีทุกขังปัจเจียติทุกขีทุกขังปัจเจียติเสียเรื่องลูกก็ชันดารากูดาวดาเรทุกขีทุกขังปัจเจียติทุกขีเบียบีเอเจติฉันน่ะเรื่องลูกก็ปูบีโรฉันน่ะเจเนอแต่น้าจีเวสโลรากะทุกขีทุกขังปัจเจียติกูไม่ใจดูเสียเรื่องวิรณาด้วยลูกเชนปับเชดูทุกข้าอุลูกเชนทุกข้าอยากทำอะไรปุ๊กกูก็พาลูกเจมยานุปูบีโรก้าวเนี่ยทุกข้าอุลูกเจมยานะถ้าจะมัววิรณาบิเศษแต่น้าลูกไปขอเถอะเนาะเพราะว่าสุดาดาวาเวเอร่าดีกูไปดูว่าเต็มไปเรื่องสุปริศาสบุปผพีรมาก็เต็มไปนี่ละเนาะพีรมาที่ก็ทาบีโรเต็มไปนี่ละเอร่าบารุสุปิเศษปริกาญาณูยันตันสิวยาด้วยเจ้าหนี้เจ้าหนี้กูเส้นยันเส้นจัดละเร่เพราะว่าสุดาดาวาเวใจลาเร่ข้าบาปเช่นโลภบาปเช่นโลภบาปเช่นลาโลภบาปเช่นเลยสวยลานจะคุปเช่นลาสวยลานลายบาปเช่นเลยสวยลานลาโลภวัดจะคุปตีเศร้าลาลาบ่บวัดจะคุปตีเศร้าลาเร่ข้าน้าบาปเช่นเด้อสาธิสุรีมวยฟ้ามูรข้าลาบยานเนสาธิสุรีมวยฟ้ามูลาราเนน้ากัสเซลไลลาราบารีโรปูรายเยตีรายเยฮักกันละสรานเนมรณานเนเซลไลลาราโอตันเดียสุรตาเอร่าหูมีสวาบยาปิเสยปริกาถ้าเกิดเส้นมันเจ้าเดียวหูเช่นปีรบเจ้าละเอริปิเสยปริกาเนี่ยนอลิจอคอสเลดีสุราชีบีสุรุชินบาปเช่นเก่งข้าวิตรณาวิตรดีตั้งแต่ยาสุรามาชีโรกบาลโลกายิบดูฟังเส้นอารมณ์สุราฟังเส้นเชิงชาลูเรเจ้าไม่พิจารณาสุราด้วยรีฟังเส้นเชิงยามพิจารณาสุราด้วยรีลงว่าเปล่าปีรบญาณเนี่ยมาลงว่าสมชาติตัวไหนเนี่ยเอร่าจะว่าเราดูเก่งข้าววิจารณาวิตาวดีลูกคนเก่งข้าววิจารณาตั้งแต่ยารีกูจอนว่าตัวตั้งแต่ยารีกูเพชรชาพิลัยดีลูกวิตาวดีเส้นเจตัวอะไรตั้งแต่ยารีกับเส้นเจตัวไหนเนี่ยอดีตยามอยู่ยาตัวอะไรลูกที่ลูกเจอละเนาะเอรีเด็ดที่วิตาวดีเก่งข้าววิจารณาวิตาวดีนามารูปะปริเสราญาณเนปิเสยปริกาญาณดินนัญญานีวิปัตตนาญาณเยฟาวเดชั่นญาณဖြစ်တယ်วิปัตตนาญาณကိုวิปัตตนาတရားအထုံးမဲ့ပုဂ္ဂိုလ်တိုင်းပုဂ္ဂိုလ်တိုင်းဟာဒီဉာဏ်နှစ်ခုယဉ်တန်အောင်ရှေးဥစွာသုတမယဉာဏ်နဲ့ရအောင်ကြိုးစားရမယ်မကြိုးစားဘဲနဲ့သွားရင် how to drive လို့မသိဘဲနဲ့ကားတက်မောင်းတဲ့လူဖြစ်မှာပါကားကိုဘယ်လိုမောင်းမှလို့မသိပဲနဲ့ဟုတ်လားရုံးနဲ့နန်းနဲ့အကြောင်းတရားကိုမှမသိပဲနဲ့ဝိပဿနာတက်အားထုတ်တာဘာနဲ့တူတော့ဆိုလို့ရှိရင်ကားမောင်းမသိပဲနဲ့ကားတက်မောင်းတာနဲ့တူမှာပဲဘယ်လောက်အံ့နေရများလဲနော်အေးအဲ့ဒါမျိုးလို့အဘိဓမ္မာသင်တာဟာအမတန်မှအခြေခံအားဖြင့်အမတန်တန်ဖိုးရှိတယ်ဒါကြောင့်မို့လို့ပထကရာဆရာကြီးကပြောတာအဘိဓမ္မေသုပ္ပတိပန်နောပညာတံပရံနေတာယစတတောပဋိတံပိတာပါပုဏ္ဏတိအဘိဓမ္မာကိုစနစ်တကျသင်ပြီးအဘိဓမ္မာတိုင်းလေးနိုင်နာချင်းသုံးမယ်နိုင်နာချင်းသုံးတယ်ဆိုတာဘာလဲဒီတိုင်းမတွေ့တွေ့အောင်ရှာကြံတယ်လေ့ကျင့်တယ်အသိဉာဏ်နဲ့လေ့ကျက်ယူတယ် practice လုပ်တယ်ပေါ့အဲ့ဒါလို့ဆိုလို့ရှိရင်ထူးခြားတဲ့ပညာရပါလိမ့်မယ်တဲ့အဲ့ဒီထူးခြားတဲ့ပညာအခြေခံပြီးတော့နောက်ဆုံးမြင့်မားလာတဲ့ analytical knowledge လို့ခေါ်တဲ့ပဋိသင်္ဗိဒဉာဏ်မျိုးကိုရနိုင်ပါတယ်လို့ဒီလိုပြောတာเนาะအဲ့တော့အဘိဓမ္မာနဲ့ဝိပဿနာဆိုတာလုံးဝဆက်ဆက်ပြီးတော့နေတယ်ကဲစဉ်းစားပြီးတော့ကြည့်ရအောင်ရုပ်နဲ့နာမ်ဆိုတာလေးတွေကိုအသေးစိတ်ကြည့်ရအောင်စာအုပ်ထဲမှာရှင်းပြထားတာကရှိသမျှဖြစ်သမျှရနိုင်သမျှအားလုံးကိုမြတ်စွာဘုရားကတရားဒေသနာတော်မှာအကုန်ဟောတယ်။သို့သောအဲ့ဒီထဲကအသုံးချဖို့အတွက်ကြတော့လိုအပ်တဲ့ဟာလေးတွေကိုသိဖို့လိုတယ်ပေါ့။လူတွေရဲ့တဏ္ဍာမှာ
อาลูบีรมาลีลาเรปกุไรปรมาถาลุสุเรทาวรามังกันนี่เรมาตัวไปกูบุกูไปยานะตีไหนเนี่ยอติเนี่ยตีไหนเนี่ยเตียรมาปรมาลีมิโอสุระอาลุนตีจาเรได้เสยเยเสระเตยเยโยเยนิบาไอเทมานิบาสุระอตาถาไลเอากันนิบาสุระกับยมพบิวามเตียานี่เนี่ยถาไลเสยเสระเตยโยเนาะเอริเทโกจินทัชโชไลเมสุยเสยเนี่ยเสระเตยกูนานลูกขอเรยกกับยกไอ้เราป้องไล่ด้วยยกเนี่ยนั่นนักคู่เวชีเลยหรือจะลงมาถามเอากันละปรมัตถะเตียหาชุ่มมาปวามยาบุยาด้วยยกเนี่ยนั่นนักคู่ลูกไอ้ที่ยกนั่นนักคู่ลงว่าชงยิ่งตัวเราในบางนกขอละแกก้องบียศพยากะขันังอาวะกูขอเรียกขามาตีลวยเอาลูกที่ชาระกูยังขอเรียกรูปขันาอุสาขอเนาะรูปขันธ์ห่อปีรมาวิริณะขันธ์ติญญะขันธ์ติงขาระขันธ์อสุรานี่ก็ขอเลยปีรมาวิญญาณะขันธ์ก็ขอเลยนังขันธ์4ว่าก็นอกมาขอเลยตีล่วยอ๋อนุไอ้นี่ไดแม้พ่อนี่รู้วิปัตตนาอนิเนเนเนฉิยะยุคโซเรติยานี่มาฉิอภิธรรมตบอกว่ายุคโซติมาขันธ์ก็เรมาชาปีรอฉิยงเนี่ยนั่นเนี่ยเป็นลูกเสด็จไปรอบเชปองลาดเลยสุดกูยังนิสัยมัวลิมาจีกูมาบาสิเนี่ยมีสิสิเนี่ยยาสักการเนี่ยไปพิอบาสุดสาสักการเนี่ยพิอยังสักคู่กระดาราบ่เนาะมีสิสิเนี่ยมีสิเนี่ยมีเสียอายุสิเนี่ยทีนั้นคู่จะมีมาละมีสิเนี่ยมีเสียอายุเนี่ยไอ้เมียเสียอายุงะเมียสิมาลาบีรอได้ไรเด็กใช่ไหมบาปเชลาร้องสิเมียนที่ใส่ปอมลาอุล่ะใส่กับอริมาลาระเนาะเออเมียสิลูกขอไรด่าลูกมาเราลูกเดียวมาเมียสิน่าลงชีเดท่าบาร์เนาะไอ้เมียสิลูกเปล่าตะคุเรียกูเปล่าหน้ามอละเมียสิลูกสุดาจีตะคุเรียกูเทนเนจาร์หน้ามอละลูกเรียกมาอภิธรรมาจาโลชิไอ้เมษิยะตะคูเรหมอผู้อเนกสงยุคเสกุป้องถ่าราอะไรบ่าถ้าอภิธรรมากะอนาไลซ์ลุบยะเมษิลุขอเรอะยาเรมาบาริปาโรโซโลชิปฐวีโซเรมาเรเปาะเรตโบอตองเคเพ็ดนี่เรสุลิดิติลุขอราปฐวีปาเรเอระลุอตองเคเพ็ดนี่อ๋อสุสีเปถ่ารากะอาบอเอริสุสีไปถ่ายเรียโกเอเซปูเซรากะติโซแต่คุณเนี่ยแต่คุณเปียบีรอทว่ามาตัวอ๋อต้องการไปถ่ายรากะวายโอสฮะดัจจิลีบาดูรีพยอนี่เรียมยาลงรู้สุเรแท้มาจิไลเลวรู้สิแต่คุณเรียมบอกคุณเลวุชาด้วยบีเนาะแต่เลวุชาด้วยนี่บีพยอเรียมมาเรียต้องเข้าตัวลีแต่คุณสิเรไอ้ดิโดนแค่เล็บเช่นเดียวมาดูว่าสูสีไปได้หรออาบอกว่าสูสีไปได้เลยสูไปได้สว่าจีปอมมงพูดได้ขนาดนี้หรอปัตมาปอมมงอ่ะบ่าวพูดได้หรอจอมมงจอมมงเนี่ยดีได้ท่ายังตัวดูตั้มมงจีนี่ได้พอละผ่านเนี่ยโดนแค่เพียงเราท่านอ๋ออาบอกว่าสูไปได้เนาะสูไปเลยได้ขนาดนี้โดนแค่เพียงตัวถ้าจำว่าปัตวีเนี่ยอาบอกว่าตัวสูไปเอร่าเลวเด็ดเพียบมาลาดูว่าเราถ้าเราตีสออปูนแกมาลาเอเดลูสุขเหตุอาวิดาเลวเปียทรัพย์มาตองดูว่านี่ต้นเปียถ้าเราต้องมุสเวสีถ้าเราสุขกราบิดีปวายโอโอ้ป้องในเดอดีดัจจิลีวะหาดายูเดียดีมากันตะคุเบเอริปอมันเอาถ้าชาจิไลอมบาดุยเรื่องสุขกาลาสุเรสิงลีอมดุยอุลาพี่รอกนักของเล่นเนี่ยนั่งจีเมสุยันนั่งยอมชินายมุลาชินายเดชาเนี่ยยัดจีย่อยาดามชินายมุลาชินายเดอ๋อทารีเล่ด้วยล่ะนะตู้มาเดชายุดีกูพี่ป้าสินายเดอ๋อสาทายอตู้เทมามชิบุลาชินายสุรปทวีแดกันเลี้ยงกูแดดจีกันเลี้ยงกูเนี่ยแดจีเลี้ยบ้าบ้ามาปีนเดียร์โยกันเลี้ยงกูสอเป็นคู่พี่ตัวสิกขุเอระหะอินเซปเปอเรเบิลอินดิวิซิเบิล
คว้าลูกไม่ยาวูเด็กคว้าลายยศสุรามิสิโรมีลูกสุรามิสิโรที่ยศสิคุปองทารากูเบมีลูกลูกข้อนี้ทาราเนาะถ้าพี่มาคว้าพี่ละก็ว่ากูเลยถ้าอายุยืดไปแล้วชีถ้าเรียกที่คุณสิคว้าเท่าไรลูกกูไม่ยาวูอาลูกสิคุปองมาไอเอ็งวันบ่ฮัลโหลสิคุตะคุเรียกลูกทาราถ้าเรามาเก้าวูตัวภาษีเดือนสิ่งดีเท่าไหร่แต่สองเดือนสุดเลยสีวาสีเดือนสีวิตินเดือนสีเดือนที่สีวิตินเดือนก็กันยังพิจารณาบางเจ้าดีที่ยอดเดียสั่งเลยบีร์บ้าจังเช่นตันนี่ร้องสิ่งสีวิตินเดือนจังเช่นตันนี่จ้าละสับยามาบ่าวสับยิ่งเช่นตันนี่ถ้าเรามาล่าสุดบ่าวเดียวเอร่าเรียกว่ายิ่งบ้าอายุนี่ที่หัลลาสินในเราจิตะคลิชีเลยเอร่ากับสักคู่ปัตตาระเลยปองไล่ดอกเป็นคู่เพื่อตัวสักคู่เพื่อตัวฮักกันมีลูกสุริเทมาดีสักคู่เนี่ยพูดสีทาร์เรสุราหุติยาเอร่าลูกสักคู่เนี่ยพูดสีทาร์ระนกุรุงามีลูกหาตลูกเมตคู่เรียบเอลูกที่รู้เทนเนเอร่าลูกเทนนี่ละหากันน่าลูกขอสู้แค่นี้ละสู้นี่ละกูจะคู่เรื่องโลเทนเนี่ยจะสู้กูจะคู่เรื่องโลเทนนี่จ้าละเทนนี่ดีด้วยจ้าในซาตัวเดียดูข้าตัวเดียนัตตาตัวเดียดิมาบอลานายมุบอฮ่อบีร์มาก้าเข้าช้าบีร์เปียไรเดข้าจ้าเราขณะสุดเลยสู้แค่นี้ละยี่ตะคู่ว่าเปียตัวละตมโยสีตมโยสีพระพิโรตมโยสีพิจารณาดูสังสารมูเรียตมโยสีไปปทวีเยสังสารมูกาตมโยอาวอยเยสังสารมูกาตมโยตีโซเยสังสารมูกาตมโยโอ้ตุโรยฟังเสียงลูกขอเรสังสารมูเรตุโรยสังยมูเรตะคุสีจีไปก่อนเอริตะคุเรกุตะคุสีเรกุสู้ไล่ได้ขนาดเราเซกุเอริเซกุกูมาฮะล่ะยศีลูลูเรขอในเรเทมาถ้าเรียนล่าสุดมาก้าเดียบุญเนาะถ้าก้าการยอมพิจารณาเสกุปยอดอุดูยอมพิจารณาสิกุชีเดเรอาหาราจอมพิจารณาสิกุชีเดเรฮัลล่าสิจอมพิจารณาสิกุชีเดเรน้าวเดินขานาโกเรมาสีเดถ้าจะบอกเลยป้องในเมื่อส่วนยศีสุเรเทมาอเมียจีเบเอร่าเรกงลุสุทารากุมายศีดูตะลุเนขอนไลท์โอ้ดีตัวเดียวอภิธรรมก็ analyze ลบไปแล้วคว้าพิจารณาได้แต่จะบอกอภิธรรมฮะปัจจัยถ้าดีแต่นะคว้าชาสิจารณาไปแล้วหัวเรื่องยาเลยคว้าชาสิจารณาหัวเราบาปเจ้าสิขณะวินิพกะลงแค่นี้เลยอายาตะคู่คว้าพิจารณาลงแค่จีสุลุชินอดเว้นน้าผมยังไหนบ้างมั้งล่ะผมยังไหนวูเออแล้วลงแค่ตะคุเรลุมีอย่างละอ๋องสูนีได้เนี่ยพนันมิวชีรู้สโลเช่ตมูฮะกันนาเนี่ยป้องท่าดีด้วยจังตะคุเรลุเทนียาเราตมูฮะกันนาเราขอเลยเนาะพิเศษนี้ตะคุเรพิเศษนี้ดีด้วยจังตะคุเรลุเทนียาเลยพิเศษนี้เส้นเส้นแบบพิเศษนี้ดูตะคุเรลุเทนียาเราตันเดดีกันนาพออีโรจีเลยกบว่ากบยันจีเลยอะคือแต่ชาวเสียชีเรื่องด้วยมวยลาเร่เชิงานในสามีอันนี้ชาวเสียตัวดูตะคุเรลุเทนนี่ละบาปลุรุนพิเศษเนี่ยตะคุเรลานนี่ละตัวโตงั้นไงรู้งั้นตอนนี้ตาเยอะกะยูดีนันนี่ฮู้แก่ละฮู้ดูท้าวรับยองรวยบีรนี่ละมีอุปมาชี้จีเลยมันนี่ก็สีตัวเรามีอยู่เลยที่กันนี่ตัวจีสีโอมาละตัวตัวมีจีรอด้วยนี่มาไปได้ไหมมันนี่ก็ยิ้มหัวผู้เอร่าเราเล็กขนาดมั้งละกูกูจะเราเล็กขนาดละอะไรงาหามันนี่ก็งาหมาหัวผู้ลุบโยลุสิเป็นลุนีบรู้ไม่ยงเจนจะยองยองมาพี่เบ๋หูละมันนี่ก็งาบาเวลุเทงเอาเทนี่เลยอุ้มเอร่าบ้าจังตั้งแต่ที่ขนาดเราขอนด้วยแค่นี้พิเศษนี้เส้นนี้ดีด้วยจังตะคุเรลุเทนขณะสุดละ compactness compactness ตะคุเรลุพิจารณาแล้วอารมณ์ขณะเลยนั่นเดียริฮะอายุตะคุเรลุสูบีรับผิวจาระพิจารณาจังตะคุเรลุเทนตัว
ต่คู่เรียกเดียวเทลุเทนวะจีดิก้ามาจีบก้าลีตะคู่จีละสิไปนี่จำยิ่งเบียวเบตรีปาร์เลยเปโตรปาร์เลยเอนจินปาร์เลยเพนปาร์เลยคาร์บอรีปาร์เลยไดรเวอร์ปาร์ฟังก์ชันยังดูเยล่ะสาวยังบ่งยังดูเยล่ะไดรเวอร์เย่ฟังก์ชันอ่ะไดรเวอร์ไหมเมาหน้าไปตูดาวแต่เวตูดีทัศน์ดูมันเล่นไหนมั้งเอนจินดูมันเล่นไหนมั้งเพนดูกาลามอมามาเบียนไหนเขากันตูเล่าเดะเล่ากับอารมณ์สุเมาเนี่ยเล่าตะคุกเลยจ้าตูเย่เล่าเปโตรอะไรเปโตรลบไปเอ็นจิ้งอะไรเอ็นจิ้งลบไปเบงอะไรเบงลบไปอารมณ์เบาไล่ได้ขาจะรักคู่ได้เช่นตัวตัวลบดีมาดูดีด้วยจังคู่ได้มาหกคู่ทั่วทุกเวขณะกูมาแล้วเวคู่ได้มาหกคู่สุดาจีอาเอร่าดีคู่ได้ลบเทนนี่ละบาเบลลงสุดก้ากันล้ำหมอบีนี่ละดีดเซนเอบีนี่ละหมดคู่ได้ลบดูว่าเทนนี่ละมันเอาสู้ลบเลยเอากันเอริทบอริกูเซนซาตุยขอไปละดักคอนเทมเพลชันเราขอเลยอนุปัตนาพมันชูอ่ะเอร่ากะกิสาขณะเราขอเลยอารามะนาขณะอายุตะคูเรศอย่างตะคูเรกูสูบยงบีพิวดีด้วยจังอารามะนาขณะแล้วกิสาขณะส่วนฟังก์ชันอ่ะตะคูเรเดอุปมาเมสักครู่ดวารามาพิปอลาเรศิดีอาลูฮารูปายงุมยินเนกิสาอุสังยจาราพิจารณาตะคูเรลุทิยาอมาโรมโหบุอภิธรรมเตเนปุกุริติเรหรอล่ะตะคูเรมโหบุสิทธิ์อเซนหาตะคูบีตะคูตะคูบีตะคูชุบตัวราตุอลุตุลุตัวจาราดีสิทธิ์ดีเรมาเปียวเมซอโรชิสักครู่วิญญาณสิทธิ์เนตัมเบดิชัยก็เลยตุ้ยไล่ถามชิวตัมเบดิชัยเนตันดีระนาเลยไม่ตุ้ยอูตูรู้เบร้องไม่ตุ้ยหอกันนาซงเวปินสารราวิสันสิทธิ์ไม่ตุ้ยอูตะคูเนี่ยตะคูมาด้วยไล่จ๋าอูตุกิสาตุส่องตั้วจ๋าลุตั้วจ๋าตลอดแล้วตะคูเรลุเทนนี่ล่ะบาผิดลุกิสาขณะอารามณะขณะฮ้อเอราดิกูไม่เหมือนเดิมอย่างอนัตตาสร้าบ่รู้ว่ามันได้หูถ้าจังโหลอภิธรรมเนี่ยวิปัตตนาสร้าเอมตังมาเสร็จหน่วยพี่รอหนีเลยลุပြောล่ะเนาะขณะวินิพพกะขณะกูคว่ชาใส่ผ่านพี่รอผิดชินปะနိုင်เนี่ยเผิดชินปะနိုင်ได้ด้วยจ้ะอนัตตาဆိုတဲ့သဘာဝဟာပို့ပြီးတော့ထင်ရှားလာတယ်ခွဲခြားစိတ်ပါမှုပြောသည့်အတွက်ကြောင့်อนัตตาကိုမပိုင်ဘူးသူဟာသူဖြစ်နေတာသဘာဝတရားတွေစုပြီးအလုံးလုံးနေတာလို့မြင်လာပြီဆိုရင်ဘာအကျိုးရှိတယ်စဉ်းစားကြည့်ဘူးဘာအကျိုးရှိတယ်ဆိုလို့ရှိရင်တွေ့တာမှုတွေရော့မသွားဘူးလားတွေ့တာမှုတွေရော့သွားရင်ဘာအကျိုးရှိတယ်ဆိုလို့ရှိရင်တွေ့တာမှုရော့သွားလို့ရှိရင်သောကလို့ဆိုတဲ့စိုးရိမ်မှုတွေရော့မသွားဘူးလားတောကဆိုတဲ့ဆိုရင်မှုတွေမရှိဘူးဆိုလို့ရှိရင်စိတ်ငြိမ်းချမ်းမှုကိုမရနိုင်ဘူးလားဒါလက်တွေ့အကျိုးပဲဟုတ်ကဲ့လက်တွေ့အကျိုးတွေ့တာမှုကိုမလျှော့ချဘဲနဲ့တောကမရှိအောင်ကြိုးစားလို့ဘယ်တော့မှမရဘူးလူတွေကတော့ထင်ကြတယ်ငါမှသားနဲ့သမီးနဲ့စီးပွားနဲ့ပစ္စည်းဥစ္စာတွေကလည်းအလုံးလောက်ရှိတယ်ဆွေးနဲ့မျိုးနဲ့အတိုင်းဝိုင်းနဲ့ဆုံပြီးတော့ဆိုရင်ကြဘာမှမရှိဘူးလို့ထင်တယ်ပိုးဆိုရင်ရသေးတယ်အဲ့ဒီလူတွေပိုးတော့ကဖြစ်သေးတယ်အဲ့တော့တကယ်တော့ကမဖြစ်တာကဘာကိုလျှော့ချမှတော့ကမဖြစ်မှာတော့ဆိုရင်တွေ့တာမှုကိုလျှော့ချနိုင်မှတော့ကမရှိတာဟာအတွေ့တာရှိနေသေးရင်တော့ကဆိုတာလားနေဥမာပဲအတွေ့တာရှိနေတဲ့နေရာမှန်သမျှတော့ကရှိနေတယ်လို့ဒီလိုမှတ်ရတော့ကရှိနေသေးသမျှဘယ်တော့မှစိတ်ငြိမ်းချမ်းမှုဆိုတာမရနိုင်ဘူးတဲ့ဒါအကြောင်းနဲ့အကျိုးဒီလိုဆက်နေတာအဲ့တော့ဝိပဿနာဉာဏ်နဲ့မျက်လုံးဆိုတာလေးကိုကြည့်လိုက်မယ်ဆိုလို့ရှိရင်ခုလိုခွဲခြားစိတ်ဖြာပြီးမျက်လုံးဆိုတာအ ਨੇ ဆုံးရုပ်ရှိခုပေါင်းထားတာပါလားအဲ့ဒီလိုရုပ်ရှိခုပေါင်းထားတဲ့မျက်လုံးကလေးမှာအစင်းအာယုံဆိုတာလေးလာပြီးထင်ဟလိုက်တာနဲ့တပြိုင်နက်စက္ခုဝိညာဉ်စိတ်ဆိုတာလေးပေါ်လာတယ်ကြည့်အဲ့ဒီထဲမှာဝိပဿနာဉာဏ်ကဘာထပ်ပြောထားတုံးဆိုရင်မျက်လုံးလိုခေါ်တဲ့အရာလေးကလည်းပဲအမြဲတမ်းလှုပ်ရှားပြောင်းလဲပြီးတော့နေတဲ့အရာတစ်ခုဖြစ်တယ်မြင်စရာအာယုံလေးကလည်းအမြဲတမ်းလှုပ်ရှားပြောင်းလဲနေတဲ့အရာလေးတစ်ခုဖြစ်တယ်အဲ့ဒီနှစ်ခုစုံလိုက်ချင်းကြောင့်ဖြစ်ပေါ်လာတဲ့စက္ခုဝိညာဉ်စိတ်ကလေးဟာဘယ်လိုလုပ်ပြီးတည်ငြိမ်လို့ရမှာတော့ဟုတ်ကဲ့မြတ်စွာဘုရားကဟောတယ်
อเนสัตตันบูดังกุดอเนสันบวิตติมันเยอะเลยที่อาการมวยทุเลาเดียร์ที่เป็นมันเยอะมาเลยจีสักคู่ก็ดาระยันเล่าเนี่ยเส้นอายุนี่นักคู่ก็มวยทุเลาเดียร์สักคู่เองเนี่ยสักเลยที่เป็นมันเยอะเลยอย่างเลยสักคู่เองเนี่ยสักเลยปอล่าเลยมีนที่สักเลยปอล่าเลยมีนที่สักเลยปอล่าบีร์บาปเสียจังสิมีนที่สักปอมาสักตัวมูยาลาลาลีปอล่าเลยเอร่ากูสักคู่ตั้งพัฒนาลูกคอเลยเอริสักคู่ตั้งพัฒนาสุดเลยดีดว่าวัดยาลีฮาเลยมันมีอะไรตัวเดียร์พยองน้อยนี่เลยตัวเดียร์เลยเอริลูอายุเนี่ยสิเนี่ยจงตัววิสงตัววิที่ตัววิเสียบาปเสียจังสิพูดท้อเวทีดีสัตว์ยาตัวลูกเสียประสบการณ์ด้วยจงเลยยาตัววิพูดท้อเสียดีดีน้าท่าชี้เชนลาเลยอาทุลาเลยสุสีลาเลยลูกกันลาเลยพูดท้อเต็นสานาดีมาดันเต็นไลเดอพระตาลีพิชลาราเนตุยายเนี่ยสาลูกย่อยวีรนาเลพิชลาเรตัญญาเลพิชลาเรศีรนาเลพิชลาเรพิชลาวีสโลชินบาลีเสสพิชลาโรสุยมีเนี่ยอายุบอกกูจอมพิวบีโรบาลีพิชลาโรสุยลูกจินตัมเบตเลโลบาลีพิชลาเรมงดีเรดอลาลีพิชลาเรมามดีเรมอหาลีพิชลาเรโออากุดูรีเสสพิชมาลาอุลาพิชลาเรเอริตวาวาเรฮาวิปัตนาญาเนชูไลเมสโลชินยศีสุราเลทาวระมันเยเรียยาเด็กคุลูชาบีวิชาเนเรียยาเด็กคุเส้นอายุสุราเลวิวิชาเนเรียยาเด็กคุที่วิชาบีมันเยเรียยาเด็กคุก็บุยพานอะไรเด็กสักคู่เงินใส่สุราเบี้ยมาเยเรามาเช่นไหนมั้งทุกสักคู่เงินใส่ที่ต้องกูปองสมิลูเช่นอะไรพัฒนาสุราเลมันเยไหนมั้งทุกที่ใครที่มือกูจอมอยู่วิโรด้วยเจ้าลาเรวีรนาเสสโซลาเรศีรนามัดดันเตนลาเรตินยาสุราเรเลเบรอมามันเย็นไหนมือเลยพาไปเลยร้อนเลยสายาสายาจอมเดียริกามันเย็นดีด้วยจอมพิบอลลาเรจูเดียริกาเบรอมามันเย็นไหนมือตีทัดเดอเมย์ฟีกามวยเดตาดมีฮะตีกูตีมาตีจ้าเอากันละเอร่าเลวเอโยเดียนนันเดียริฮะมันเยเรโยเดียนนันเดียโกจอมพิบีพิปอลาเรโยเดียนนันเดียริฮะอารมณ์พิสีมาจีเบลุทีนี้เมื่อสวัสดิ์ยังก็ตายอุดันดีเกมาทวายะตัวสุรหอทาราชีเอโรอวิรมาเดียโกเลลามาตาเตยูเชมพิคุโลวิปัตนาอติญานิฮะมีเนคามามีเนไขมาวิปัตนาชูโลยะตัวเรจายจาระไขมาเลเบวิปัตนาชูโลยะตัวเรนั่นลูกเชนเลยนักเขาเนี่ยนั่นชูเรขามานั่นชูเรขายมาแล้ววิปัตนาชูโรยาตัวเรทำเองซาเรซาฮาระซาลุทเลยานเนี่ยยาตาตุยเรขามาแล้ววิปัตนาชูโรยาตัวเรขานาโกเนี่ยตะคุกุอุบามาเมกระทายมอไทยนี่เรกูขานาโกเนี่ยที่นี่เรฮอที่มุกูจอมพิบีโรเนวิปัตนาชูตัวไหนเนี่ยนาวสมะมีมุจามุนามุเลยมุทิมุสุราเรตาทาบีสิทธิ์มาพิพอลาเรตบาวาเดียโกชุมาเชนเลเววิปัตนาญาณพิชัยเนลุอภิธรรมาเนวิปัตนาสุรายคุกเกตุสัสสะปีนิราพิทัวจังอภิธรรมาโกติยุลีลาเจมพิปัญญาตัมบราตะเกอเซมิเนปัญญามิโอยะไนเนโทอเซมิเนปัญญาโกจองปิบีปฏิตัมปิราญาณ4บาสุราโอยะไนเนดาจังโกเตยาเฉกเกติโรเซปริตัตโตติวิปัสสนาရဲ့အခြေခံဖြစ်တဲ့အဘိဓမ္မာတရားကိုလေ့လံလိုက်စားခြင်းထိုအဘိဓမ္မာတရားသည်ဝိပဿနာဉာဏ်ကိုယဉ်တန်စေတတ်တဲ့တရားမျိုးဖြစ်လို့ထိုအဘိဓမ္မာကိုအခြေခံ၍ဝိပဿနာဉာဏ်အဆင့်ဆင့်တက်လို့တန်တရားတစ်ခွင်ကမိမိတဏ္ဍမှာဖြစ်ပေါ်လာတဲ့တွေ့တာမှုဆိုတဲ့လောဘတရားမုန်းတီးမှုဆိုတဲ့ဒေါသတရားအမှန်မသိမှုဆိုတဲ့မောဟတရားလောဘရတ္တမောဟလို့ဆိုတဲ့ဒီအကုသိုလ်တရားတွေရဲ့ဈေးမြင့်အကုသိုလ်တရားတွေရဲ့အရင်းမြစ်တွေကိုဖယ်ရှားပြစ်နိုင်တဲ့အလိုဘတို့အရောသတို့အမောဟတို့ဆိုတဲ့စွမ်းဆောင်ချက်တွေနဲ့နောက်ဆုံးမှာတန်တရားဝကဲမေတ္တာပို့ရအောင်တတ္တဝါများစွာတတ္တဝါများစွာသိယံကွာသိယံကွာချမ်းသာကြပါစေချမ်းသာကြပါစေသ
ตัตวามยาสวาวิยังวาฉันนาจาวาสีมิตราหิจังตองกาพังนิจังจาวาสีมิตราหิจังตองกาพังนิจังจาวาสีเตสิจัมมาเตสิจัมมาสิฉันนาสิฉันนาโลยสันดาปิวาสิโลยสันดาปิวาสิเตสิจัมมาเตสิจัมมาสิฉันนาสิฉันนาโลยสันดาปิวาสิโลยสันดาปิวาสิธรรมตระหิปิเวทวานาวิทาตะเวตมุหะดาอาสรามราติติบาวนิพพานยันตุตาโรธัมโมตระโลภะโทสะโมหะไสฏฐะกิณฑ์ยาวจีเตยาเสโกวิเวทวาวันตาสวนปะตอกจายานาจายากุณโณจังวิทัตตะวิปุสสาญิณอกิเลสาอสัยอตอหุตะมยาโรติตมุหะตาเป็งจาเบ็ดတွင်เยมะตินตะแก้โตกินสินล้วนเปี่ยวเปมยอออมเปเผ่อกุณติคนดูซึ่งจะไม่ดูพิจารณาสิ่งของนี้อาศรมระโอเจนเลกว่านาเจนเลเกณฑ์ตีเจนเลเช่นท่าดอติดีบ่าวกิลิตาหูบุคติกิญญายาสิพิเศษท่าดอเนบานาเนบานุขออิมิโรดูตาโรเดียชิกเห็นสิ่งของเวียนยาดูรอเซียนยาดูดียันดูปารมีเส้นเส้นยันเนมยันมีมะเล่มบงเดชัยยอดอมูจาวาสิกงตะดี